హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఫ్రెండ్స్, ఇవాళ వ్లాగ్ ఏంటంటే మన మినియేచర్ కుకింగ్ అనే షాప్కి అయితే వెళ్తున్నాం అనమాట. ఓకే, హోమ్ డెకార్స్ కదా అది. సో అక్కడైతే మనకు అన్ని కిచెన్ కి సంబంధించిన వస్తువులన్నీ చాలా చిన్న చిన్నవి అయితే ఉంటాయి అనమాట. ఇది చిన్న చిన్నవి సో ఒకసారి అయితే వెళ్దాం, చూద్దాం, మరి ఎక్స్ప్లోర్ అయితే చేద్దాం అక్కడ షాప్ అనేది ఎలా ఉంది ఏమనేది. ఓకేనా, చలో లెట్స్ స్టార్ట్ ద వీడియో ఫ్రెండ్స్. మనం షాప్ దగ్గరికి అయితే వచ్చేసాము. ఇదే అనమాట హోమ్ డెకార్. ఈ షాప్ ఎక్కడ ఉందంటే టోలీ చౌకీ సర్కిల్ ఉంది కదా, అక్కడ లెఫ్ట్ సైడ్కి వెళ్ళాలి. అక్కడ డెక్కన్ ప్లాజా అని ఉంటుంది, షాప్ నెంబర్ 10. ఈ షాప్లో ఏమేమి ఉన్నాయి మీకు చూపిస్తాను ఇప్పుడు. చూడండి, అన్ని మినియేచర్వి అనమాట, కుకింగ్వి. ఇక్కడ స్టార్టింగ్ 10 రూపీస్ నుంచి స్టార్ట్ అనమాట. చూడండి, గ్యాస్ స్టవ్లు, ప్లేట్స్, కడాయి, స్ట్రైనర్స్ కూడా ఉంది. అలానే మనకి ఇక్కడ 3 రకాల చెంబులు ఉన్నాయి చూడండి. 30 రూపీస్, 25, 15 రూపీస్ అలా ఉన్నాయి. చూస్తున్నారు కదా, ఇక్కడ చిన్న చిన్న పట్టకారాలు కూడా ఉన్నాయి 2. బీటర్ ఉంది, ఎగ్ బీటర్, టీ స్ట్రైనర్ ఉంది, మిక్సీ ఉంది. అలానే చూడండి, చపాతీ చేసుకునేవి కూడా ఉన్నాయి. 2 రకాలు ఉన్నాయి, చిన్నది పెద్దది. వుడ్ కట్టర్ ఉంది, మనం వెజిటేబుల్స్ కట్ చేసుకునేది వుడ్ది, అది కూడా ఉంది. బుట్టలు ఉన్నాయి, మజ్జిగ చెల్లుకోవడానికి అవి కూడా ఉన్నాయి అన్నమాట. చాలా ఉన్నాయి. ఐరన్వి కూడా ఉన్నాయి చూడండి, ఐరన్ వస్తువులన్నీ ఉన్నాయి కింద. చిన్న చిన్న ఆయిల్ కంటైనర్స్ ఉన్నాయి, చైర్స్ ఉన్నాయి, చిన్న చిన్న డబ్బాలన్నీ ఉన్నాయి, బాక్సెస్ అన్ని. చూస్తుంటేనే అసలుకి చిన్నప్పుడు మనం బుడిగిలతో ఆడుకున్నట్టుంది అన్ని. ఈ వీడియో లాస్ట్ వరకు చూడండి ఫ్రెండ్స్, ఇంకా ఏమేమి ఉన్నాయి ఇందులో అన్ని చూపిస్తాను. అలానే ఈ వీడియోని ఇంకా ఎవరైనా లైక్ చేయకపోతే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్తో. చూడండి, ఇది మొత్తం సెట్ అనమాట. ఇది 800 రూపీస్. చాలా ముద్దుగా ఉంది. ఇవైతే స్టవ్ అనమాట, 2 కలిపి ఉన్నాయి, సపరేట్ సపరేట్ సింగిల్ ఉన్నాయి, కత్తిపీటలు ఉన్నాయి. నేను కూడా చాలా ఐటమ్స్ కొన్నాను ఇక్కడ. అవి ఏం కొన్నానో నేను మీకు ఈ వీడియోలో చూపిస్తాను.